హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు యాక్టివా 3G బైక్ వచ్చేసి మనకి సైలెన్సర్ అయితే డ్యామేజ్ ఉంది. చూడొచ్చు, అంతా పుచ్చిపోయింది. ఇది ఇక్కడైతే హోల్స్ పడ్డాయి, ఇక్కడ ఒకటి, పైన ఒకటి, ఇక్కడ ఒకటి. అందుకని చెప్పేసి బండి అయితే సర్వీసింగ్ అయితే చేసాము, చాలా నీట్గా ఉంది. కానీ సైలెన్సర్ హోల్ పడడం వల్ల సౌండ్ అయితే ఎక్కువ ఉంది. స్టార్ట్ చేసి చూపిస్తాను చూడండి. సౌండ్ అయితే చాలా విపరీతంగా వస్తుంది. చూసారు కదా, సౌండ్ అయితే చాలా విపరీతంగా ఉంది. మనమైతే పైప్ అయితే చేంజ్ చేస్తున్నాము, ఇక్కడ నుంచి ఇక్కడ వరకు. పైప్ అయితే తీసుకొని వచ్చాము. పైప్ వచ్చేసి ఇలా ఉంటుంది, మనకి ఆఫ్ సైలెన్సర్ అంటారు దీన్ని. ఇది వచ్చేసి మనకి 350, 330 అయితే పడింది. ప్లస్ దీనికి సైలెన్సర్ గ్యాస్ కట్ కూడా తీసుకున్నాం మనము. ఇప్పుడైతే మనము వెల్డింగ్ షాప్కి వెళ్ళి టూల్స్ అన్నీ తీసుకున్నాము. వెల్డింగ్ షాప్కి వెళ్ళి అక్కడ ఓపెన్ చేసి, ఇక్కడ బోల్ట్, ఇక్కడ ఒక బోల్టు, ప్లస్ 10mm ఉంటాయి. ఓపెన్ చేసి ఇక్కడ నుంచి మనకి ఇక్కడ వరకు కట్ చేసి పైప్ అయితే చేంజ్ చేయాల్సి ఉంటుంది. నేను అక్కడికి వెళ్ళి మీకు చూపిస్తాను. వెల్డింగ్ షాప్కి అయితే వచ్చాము, ఓపెన్ చేశాను. చూడొచ్చు క్లారిటీగా, హోల్స్ అయితే కనిపిస్తున్నాయి కదా, 2 హోల్స్. ఇప్పుడైతే మనం ఈ పాత పైప్ అనేది కట్ చేసేసి కొత్త పైప్ అయితే జాయిన్ చేసుకోవాలి. కరెంట్ అయితే పోయిందంట, అందుకే మిషన్తో కట్ చేయకుండా మనము గ్యాస్ వెల్డింగ్తోనే కట్ చేసుకుంటున్నాము. మామూలుగా మిషన్తో కట్ చేస్తాము, కరెంటు లేదు కాబట్టి ఇంకా గ్యాస్ కట్టర్తోనే కట్ చేస్తున్నారు. కటింగ్ అయిపోయిన తర్వాత లోపల పీస్ అనేది ఉంటుంది, పీస్ తీసేసి మనము మరి కొత్త పైప్ అనేది ఫస్ట్ బండికి ఫిట్ చేసి, ఆ తర్వాత ఈ బ్యాక్ సైలెన్సర్ అనేది దానికి జాయిన్ చేసుకొని మనం పైన అనేది వెల్డింగ్ చేసుకోవాల్సి ఉంటుంది. బోల్టాలన్నీ ఫిట్ చేసుకోవాలి ఫుల్ టైటు, అప్పుడే మనకి ఫిట్మెంట్ అనేది కరెక్ట్గా కూర్చుంటుంది. మొత్తం రౌండ్గా కట్ చేసుకుంటున్నాడు అన్న. ఇది వెల్డింగ్ వర్క్ వచ్చేసి ఒక 200 తీసుకుంటారు. మనం వచ్చి దాన్ని ఓపెన్ చేసి ఫిట్ చేసి అంతా చేయించిన దానికి 100 రూపాయలు తీసుకుంటాము. ఇంకా పైపు గ్యాస్ కట్ అనేది 350 పడుతుంది, చెప్పాను ఆల్రెడీ. మొత్తం వచ్చేసి 650 అవుతుంది దీనికి వర్క్. స్కూటీ ఏదైనా కానీ మనకి యాక్టివా, హోండా, డియో, మొన్న రీసెంట్గా డియో కూడా చూపించాను కదా మీకు. దానికి ఏమైందంటే డబల్ టైం ఓపెన్ చేయాల్సింది, గ్యాప్ తక్కువ ఉండడం వల్ల మరి సెకండ్ టైం కూడా ఓపెన్ చేసి పైన హాఫ్ వెల్డింగ్ చేసుకొని మరి సెకండ్ టైం ఫుల్ వెల్డింగ్ చేసాము. దీనికైతే అలాగ అవసరం లేదు, యాక్టివాకి గ్యాప్ ఉంది కాబట్టి ఒకసారి ఫిట్ చేసి మొత్తం పైన రౌండ్గా వెల్డింగ్ అయితే చేసుకుంటాము. ఓపెన్ అయిపోయింది. ఇప్పుడు చూసారు కదా, మీకు కొత్త పైప్ అయితే ఫిట్ చేశాను. మనం బ్యాక్ వచ్చేసి దాంట్లో ఎక్కించి మనం బోల్ట్ అయితే ఫిట్ చేసుకొని ఆ తర్వాత మనం ఫుల్ వెల్డింగ్ అనేది చేసుకుంటాము. ఇప్పుడైతే ఫిట్టింగ్ అయిపోయింది బోల్టాలు, ఫుల్ వెల్డింగ్ అయితే చేస్తున్నాడు అన్న. టోటల్ రౌండ్గా గ్యాప్ అయితే ఉంది కాబట్టి యాక్టివాకి, లేదు డియో కంటే మొత్తం మరి సెకండ్ టైం ఓపెన్ చేయాల్సి వచ్చింది. దీనికి కొద్దిగా వర్క్ అనేది తక్కువే ఉంది చెప్పాలంటే. టోటల్గా దీనికి ఒక 1 అవర్ అయితే టైం పడుతుంది. మొత్తం అంతా ప్రాసెస్ అయితే, ఇది ప్రాసెస్ చాలా ఉంటుంది. ఇది ఆల్మోస్ట్ అయిపోయింది. ఇప్పుడు వచ్చేసి మనం కొత్త పైప్ అనేది పైన క్లాంప్ వస్తుంది కదా, క్లాంప్ అయితే కొద్దిగా అడ్జస్ట్మెంట్ కాలేదు. హోల్స్ అయితే కొద్దిగా డిఫరెన్స్ వచ్చాయి దానికి, కొత్త మోడల్ కాబట్టి. దీనికి సపరేట్ హోల్ పెట్టుకొని మనం ఫిట్ చేసుకోవాల్సి ఉంటుంది. దీనికి హోల్ పెట్టేసాము. ఇంకా షాప్కి వచ్చేసి నేనైతే ఫిట్టింగ్ అయితే చేసుకున్నాను. ఫిట్టింగ్ అయితే అయిపోయింది, చూడవచ్చు. ఇది ఫ్రెండ్స్ ఇవాళ అప్డేటు. థ్యాంక్స్ ఫర్ వాచింగ్. కొత్తగా చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.